ఓకే, ఇక్కడ ఒక్కసారి గమనించినట్లయితే ఈ ఎడ్జ్ పీస్ ఇక్కడికి రావాలి, ఈ ఎడ్జ్ పీస్ ఈ ప్లేస్కి రావాల్సి ఉంది. నెక్స్ట్ అదే ఈ ఎడ్జ్ పీస్ ఈ రొటేషన్లో వచ్చి ఇక్కడికి రావాల్సి ఉంటుంది. దీనికి ఈజియెస్ట్ కోడ్ ఉంది. ముందు ప్రాబ్లం సాల్వ్ అయిపోయిన లైన్ని, ఎడ్జ్ లైన్ని, ఈ లైన్లో టాప్ లేయర్లో బ్లూ ఎడ్జ్ కంప్లీట్ అయిపోయింది. ఈ లైన్ని ఆపోజిట్ అవే ఫ్రమ్ అస్, మన వైపు కాకుండా ఆపోజిట్ సైడ్ పెట్టుకోండి. మనకు ఆపోజిట్ సైడ్ ఇటు ఈ రెడ్ ఉన్నది మన సెంటర్ మన వైపు పెట్టుకోండి. FULL RI FFLI RUFF. ఓకే, ఇట్ ఈస్ సాల్వ్. ఒకసారిగా సమ్టైమ్స్ కొన్ని ప్రాబ్లమ్స్ వేరుగా వస్తూ ఉంటాయి, ఒకసారి మీకు చూపిస్తాను. ఓకే.